시간이야. 어떻게 다정하시나 말지, 내게 잘해주시나 말지. 오래 혼자 가슴 많이 해왔지만 아닌 척보다 들 거야. 가요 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 노래 가사처럼 저 사건이 이야기겠지요. 가요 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 나랑 같은 그 사람 그만 나를 흔들고 가요. 예쁜가요? 괜찮은가요? 당신이 만난 그 사람 난 미워요. 당신이 웃으면 또 가슴이 시큰거려요. 그렇게 다정하시나 말지, 내게 잘해주시나 말지. 오래 혼자 가슴 많이 해왔지만 아닌 척보다 될 거야. 가요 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 노래 가사처럼 저 세월이 이야기겠지요. 가요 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 나랑 같은 내 사람 그만 나를 흔들고 가요. 가요가 내 얘기 같아요. 어차피 아픈 짝사랑. 가요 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 나랑 같은 내 사랑 그만 나를 흔들고 가요. 감사합니다, 여러분. 네. 네, 여러분 안녕하세요. 여주 시민 여러분들 안녕하세요. 가수 전유진입니다. 반갑습니다. 네, 오늘 또 제38회 여주 도자기 축제 개막식 초대 가수로 무대에 오르게 됐는데요. 초대해 주셔서 진심으로 감사드립니다. 오늘 정말 많은 분들께서 여주 도자기 축제를 찾아주셨는데요. 정말 진짜 사방으로 많은 분들이 계세요. 여러분들 지금 잘 들리시나요, 제 목소리? 여러분들 반응을 열심히 해주셔야 돼요. 오늘 이 여주 도자기 축제가 제가 많은 무대를 해봤지만 굉장히 좀 긴장이 좀 되는 그런 무대인 것 같습니다. 여러분들 응원의 박수 많이 쳐주시면 감사드리겠고요. 첫 곡으로 저 전유진 신곡 가요가요라는 곡을 들려드렸는데 여러분 어떻게 들으셨어요? 좋아요! 누가 했어요? 누가? 좋아요 누가 했나요? 소리는 여기서 들렸는데 오른쪽에 계신 우리 관객 여러분들 소리 한번 질러볼까요? 왼쪽에 계신 여러분들 소리 한번 질러볼까요? 그럼 가운데! 제가 여기 옆에서 대기할 때는 여러분들 반응 소리가 잘 안 들려서 오늘 관객분들 반응이 굉장히 조금 안 좋으시다고 생각을 했는데 제가 잘못 생각한 것 같습니다. 여러분들 정말 에너지가 넘치시는 것 같고요. 마지막 곡까지 끝까지 함께 여러분들 박수 많이 쳐주시고 이 에너지 그대로 유지하셔야 됩니다. 여러분들 아시겠죠? 저랑 약속했어요. 여러분 아시겠죠? 네, 알겠습니다. 우리 또 저희 팬분들 텐텐 여러분들도 많이 오늘 또 와주셨고요. 여기도 계시네요. 양 옆으로 우리 텐텐 여러분들께서 많이 와주셨는데 제가 또 한 곡만 하고 갈 수 없잖아요. 네, 다음 곡도 들려드리도록 하겠습니다. 다음 곡은요, 제 노래 중에 하루만 나의 꿈속에 다녀가세요라는 곡이 있는데요. 굉장히
서정적인 발라드 곡입니다. 여러분들 이 곡은 끝까지 함께 좀 손도 흔들어 주시고 잘하시네요 여러분들. 좋습니다. 이렇게 손을 흔들어 주시면서 감상을 해주시면 감사드리겠습니다. 하루만 나의 꿈속에 다녀가세요. 전유진 곡이죠. 들려드릴게요. 여러분들 박수 많이 쳐주세요. 줘야 할 사랑 가질 수 없는 사랑 조금 덜 사랑했던 나만 생각했다면 당신 꼭 붙잡을 텐데 매일같이 난 그리워하도 어차피 말할 수 없을 테니 당신이라도 우리 함께 했던 날보다 사랑한 날이 더 아파야만 돼. 그래도 내가 너무 보고 싶을 때 하루만 나의 꿈속에 다녀가서 세상에 길이 없기에 나는 꽃길에 서서 당신을 지금 살아도 한 번에 다 잊지 못할 테니 당신이라도 우리 사랑했던 날보다 살아간 날이 더 행복해야 해. 그래도 내가 너무 보고 싶을 때 하루만 나의 꿈속에 다녀가서 세상에 길이 없기에 이 길밖에 길이 더 없기에 준다고 못 이겠어 그리워질 때 잠시만 나의 꿈속에 다녀가서 세상에 길이 없기에 나는 꽃길에 서서 당신을 기다릴게요. 당신만 기다릴게요. 감사합니다. 고맙습니다. 여러분, 전유진 최근에 낸 신곡 가요가요에 이어서 하루만 나의 꿈속에 다녀가세요라는 또 발라드 곡까지 들려드렸는데 여러분 어떻게 들으셨어요? 괜찮았나요? 여러분 저 뒤에 우리 계신 우리 관객 여러분들도 제 목소리 잘 들리셨나요? 잘 들리셨어요?
예뻐요. 여러분 전유진 가까이서 또 이렇게 실물로 뵈니까 어떠세요? 화면이 나요, 실물이 나요? 그렇게 화 안 내셔도 되는데. 아, 고맙습니다. 여러분 실물이 낫죠? 소문 많이 내주세요, 여러분. 네, 전유진 신곡 두 곡까지 다 들려드렸고요. 다음 곡은요. 저희 팬분들이 이 곡을 제가 커버를 얼마 전에 했었는데 굉장히 좋아해 주시더라고요. 어떻게 하셨어요? 초혼이라는 네, 장윤정 선배님 곡인데요. 여러분들 이 곡 다 아시죠? 오늘도 이 곡을 특별히 들려드리도록 하겠습니다. 이렇게 축제에서는 제가 처음 들려드리는 것 같은데요. 여러분들 이 곡 굉장히 또 유명한 곡이니까 여러분들 같이 손을 이렇게 또 아까처럼 흔들어 주시면서 따라 불러주시면 감사드리겠습니다. 그럼 전유진 초혼이라는 곡 들려드리고 저는 마지막으로 인사드리도록 하겠습니다. 여러분 아쉬워요. 우리 왼쪽에 계신 분들은 안 아쉬우신 것 같아요. 아쉬워요? 우리 팬분들만 아쉬우신 것 같아요. 아쉬워요? 우리 여주 시민 여러분들 아쉽습니까? 진짜로 아쉽습니까? 저기 왼쪽에 계신 여러분들도 전유진 마지막 곡 부르는데 아쉽습니까? 네. 그럼 한번 믿어볼게요, 여러분. 일단 이 초혼이라는 곡을 들려드리고 제가 앵콜곡을 들려드릴까 말까 한번 생각을 해보겠습니다, 여러분. 그러니까 여러분 어떻게 하셔야 된다고요? 반응을 잘 해주셔야 돼요. 박수 많이 쳐주시고 이 곡 다 아시는 곡이니까 따라 불러주시면 감사드리겠습니다. 제가 언제 마이크를 이렇게 넘길지도 몰라요. 아시겠죠? 그럼 초혼이라는 곡 들려드리겠습니다. 박수 쳐주세요. 스치듯 보낸 사랑이 어쩌다 내게 들어와 자기의 가시로 남아서 날 아프게 지켜보네요. 어디라도 난 그저 행복할 테니 눈물 속에 난 미워보낼 뿐이죠. 스치듯 보낸 사랑이 어쩌다 내게 들어와
지켜보네요. 따라가면 만날 수 있나 너를 보는 세상 끝까지 그대라면 어디라도 그저 행복할 테니 난 너무 행복할 테니 하고요 여러분. 다 같이 박자를 맞춰서 여러분. 앵콜! 더 크게! 아직도 작습니다. 더 크게! 여러분들 박자를 맞추셔야 돼요. 우리 관객 여러분들이 다 제각각으로 앵콜을 외치셔가지고 한 번 더 여러분 모두가 하나가 되어서 앵콜을 다 같이 박자를 한번 맞춰봅시다. 하나, 둘, 셋, 넷, 앵콜! 더 크게! 좋습니다. 여러분들께서 이렇게까지 앵콜을 외쳐주시니까 제가 한 곡 더 들려드리고 이만 전효진 인사드리도록 하겠습니다. 다음 곡은요, 여러분 메들리 준비를 했는데 여러분들 전효진 실제로 또 오늘 여주까지 왔는데 가까이서 보고 싶으시지 않으신가요? 좋아요? 좋으세요? 여러분들 앵콜을 또 이렇게 외쳐주셨으니까 제가 오늘 또 마지막 곡이잖아요. 밑으로 내려가서 여러분들 직접 만나보도록 하겠습니다. 여러분들 박수 많이 쳐주시고요. 여러분들 첫째도 안전, 둘째도 안전이니까 일어서서 이렇게 막 너무 좋아가지고 이렇게 막 하시면 안 돼요. 혹시 모르니까 안전에 유의해 주시고요. 다음 곡 여러분들 밑으로 가서 여러분들 만나 뵙도록 하겠습니다. 다음 곡 메들리 준비했으니까 여러분들 다 같이 따라 불러주세요. 아시겠죠? 그럼 다음 곡 메들리 들려드리도록 하겠습니다. 음악 주세요. 박수! 나 홀로 있으면 외로운데 그대의 얼굴을 바라보며 정다운 얘기를 나눌래. 어디서 오는지 알 수는 없지만 사랑은 이렇게 달콤한 것. 아쉬운 nuk 없어 하지만 남겨진 시간이 너무 많아. 내 인생 모두가 사라져가도 이 느낌 우리는 영원해. 어디서 오는지 알 수는 없지만 사랑은 언제나 여러분 다 같이 그대야 나를 담아둘 수 없는가. 다시 그대야 이 아름다운 세상에 오직 하나뿐인 그대.
세상 모든 것이 아름다워요. 이제 나에게 무엇도 다시 다시 태어날 수 있는 것 이제 나의 꿈이 되었어 다시 이제 나의 꿈이 되었어 우리 서로 아픔을 같이 그때 행복할 수 있어요. 정답도 집적이는 저 사들